해피 뉴 이어 정말 많이. 해피 뉴 이어. 해피 뉴 이어. 해피 뉴 이어. 예. Happy New Year. 해피 뉴 이어. 뉴 이어 뉴 미. 뉴 이어 뉴 미. 우리들끼리 모였어. 야 젊은 피. 와 진짜. 와 성인 됐다. 야 성인. 야 우리 신이 성인이래. 잠깐 이거 뭐죠 이거? 아저씨. 뒤에 느낌 안 돼요? 네 저기요 선생님. 선생님. 교장 선생님. 감사합니다. 여러분 하트수가 1000만이 넘었습니다. 오 마이 갓. Unbelievable. Unbelievable. 버블. 댓글 읽어. 언빌리버블. 분명 나이는 숫자가 2인데 왜 똑같지나? 우리 아직 성인 된 지 몇 시간 안 됐어. 철 들자. 또 리노 형. 또 창빈이 있었고요. 네네 창민 형도 있었고. 진짜? 네, 창민이는 있었어. 진짜로? 네 있었어요. 아 너만 있던 거 아니야? 릭시야. 아 형도 있었잖아요. 맞잖아요. 오늘 또 다른 거 올라와. 오늘 거에 창민이가 있었어. 아 창빈이 형 있으면 잘못된 거지. 뭔 소리야? 야 멘트를. 형은 너무 잘생겼기 때문에 이 지구를 통틀어서 이 지구의 미의 기준을 넘었어요. 이 지구에 있는 미의 기준을 넘어가지고. 어디에서 그거 나왔다니까. 맞아. 안드로메다로 가야 돼. 맞아. 맞아. 먹히는 스타일. 맞아. 먹히는 스타일이야. 오케이. 멋있어. 걸 한번 하시면 이제 오케이 오케이. 가리키네. 오케이. 스테이 진짜 너무 고마워요. 그 원식 딱 접히는데 아 멋있어. 그래 들어. 너도 나가. 야. 뭐야 이거? 뭐야? 이게 뭐지? 그거 뭐야? 와, 상 받았다. 죽는 줄 알았다. 진짜 아 진짜. 아, 멘트 빵빵해 진짜. 찬영이 소스 넣어줘갖고. 찬영 감사합니다. 걸어가지 이거. 그냥 아니 나 설탕 넣은 줄 알았어. 근데 나 옆에서 그 제조 과정 말해도 될지 모르겠지만 제가 드디어 교정기를 뺐습니다. 와! 제가 어제 교정기를 빼고 왔습니다. 네, 드디어 교정기를 뺐어요. 보이시나요? 네, 드디어 제가 교정기를 뺐습니다. 축 EN 교정기 탈출. 드디어. 안녕하십니까. 칼을 만들고 있습니까? 칼 받고 있습니다. 근데 자꾸 불이 붙네요. 불이 붙는다고요? 네. 무슨 소리죠 그게? 자꾸 팍팍팍 하나요? 네, 자꾸 파파박 하는 게. 이거 그냥 넣는 거 같아. 피치 갑자기. 요새 마음에 안 든다고. 평소에 너무 마음에 안 들었어요. What the fuck? Is this allowed? What the fuck? Is that allowed? 나 박수 소리 들었어. 나도.
나도 같이 박수 치고 있었는데. 난 바로 가셨어요. 이러는 줄 알았는데 진짜로. 뒤에서. 보셨나요? 여러분 보셨나요? 와. 아무도 안 돌았다고 하네. 네, 오늘도 고마워요. 감사합니다. 저희 너무 초반에 해가지고 많이 못 보셨을 거예요. 찬이 형 리플레이 한번. 다시 한번. 리플레이. 돌아와서 다시 리셋. 시작. 여러분 보셨나요? 여러분 보셨나요? 보다 예쁜 창빈이 보셨나요? 안 봤어요. 그건 못 봤어요. 없더라고. 완벽해, 완벽해. 고난이 아니라서. 와, 오늘도 저희가 이름은 이거 하면서 어린 날개로 아. 내 나이대로 살래 내 분위기 살리면 뭐 하겠노? 또 죽여버리겠지. 상은 주고 나가자. 아 미안. 저 형 왜 저래? 보여줘. 이쪽으로. 이쪽으로. 네네. 무사히. 네 그렇게 하세요 계속. 그렇게 하세요 계속. 계속. 잠시만요. 어떤 컨셉으로 잡는 거예요? 몰라. 저희 인도네시아 도착했습니다. 오케이. Try me, bitch. 왜냐면 머리 그런 거니까 프랑켄슈타인 같아. 과일을 먹으라고. 진짜 프랑켄슈타인 맞나? 치즈만 먹으면. 내 말은 그거야. 내 앞에 있는데 치즈 냄새 너무. 아니야, 내 생각에 저 형 그냥 치즈 먹었어. 이렇게 안. 그리고 내 통을 생각에 저 형 전에서. 치즈구나. 아니야. 아니야, 잘 안 보이니까 그래서 그걸 잘. 아니야 번개였어. 번개였어. 나 번개라고 딱 봤는데 뒤 불빛이 계속 반짝. 그거 아니야. 왜냐면 나는 유리창 전체가 번쩍하고 검정색되고 번쩍. 그래. 걔네들은 머리에 그거 털이. 오버 안 했으면 좋겠어. 조만간 한번 같이 놀아보죠. 싫은데요? 본인 가고 얘기하니까 본인 가고 나 얘기하고. 리액션 해줬어. 제가요. 오케이 가볼게요. 들어갈게요. 감사합니다. 어디가요? 가볼님 사진. 하나, 둘, 셋. 감사합니다. 스테이지였습니다.